వీడియో తీయండి. తీస్తున్నారా? అన్న ఫ్యాసినేటెడ్ బై ప్యారెట్. ఎందుకంటే ప్యారెట్ పెంచుకొని ఫస్ట్ టైం చూస్తున్నాడా. అంటే ఫిజికల్గా నీవు ఇద్దరు చూపించావు కానీ జూలో నేను ఒకటి పెంచాను. అదేంటంటే పుల్లల ఇదేంటే జూలో దొరికితే జూవి కాకుండా వేరేది పని వాళ్ళు తెచ్చిచ్చారు నాకు. దానికి ఏంటంటే పుల్లలతో చేసిన కేజ్ ఉంది. ఓకే, ఒక ఫైన్ మార్నింగ్ అది పుల్లని కొరికి పారిపోయింది. మరి పుల్లలు మరి అంటే అది పెంపుడు ప్యారెట్ కాదు కదా, వైల్డ్ చెట్ల మీద తిరిగింది. No, you have to eat carrots.